อมมีนพลายเชือกรุบมุกจ้าเอาแต่พลายเชือกเปรย์จ้าจ้าบาดจังใจจังตุ้มจังไอ้มีนต่างอ้อจ้ามีนจะปมกับมมนางเนี่ยนำมวยได้อายุสามสับเด้อจ้าจ้าให้ก่อนยิ่งถ้าสมองมันได้ตุ้มกับมมได้เซ่จังกินสลันกุบตะเคียนบ้านกุยเซ่อ๋อมันได้เออสมองมันได้ตุ้มกับมมมันได้เอมาแต่จังจ้าจ้าก่อนยัยท่าสมมติได้ตุ้มกับมมได้เอผัวทางกับล็อกกับล็อกได้แต่ดังอ้อจ้าลูกไอ้พิ้วมาจากเก้าปอลปวนจ้าจ้าเจ้าปอลลูกไอ้โกมแต่ซ่ามาจากเก้าแมนมันจะงอกมาหมื่นกว่าจะลูกไอ้โกมตาเองว่าลูกไอ้ไตรนี่ก็หายท้าพลายตําแปงบาจูปรีตําแปงบาจูปรีจ้าจ้าไสไสหอบบ้านอดอมบ้านปนละมือแต่คิดจําสราจ้าจ้าคิดจําโจจัดตําจ้าบ่ฮบตะเต1 7อันนูฮบตะเต1 7ละใจไปคลาดาโจปรีไอ้ดัดบายดัดไอ้สกอลพลายเชิญจานมุกยังฮบบ้านละอบ่าวๆนี่บ่าวๆบ่าวพลายในក្នុងกระจือนี้สมเลือกตั้งกระจือหม่องอ่ะบ่าวๆឃើញเด้กะเลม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 กะเลกะลาโดยปูเด้บ่าวๆเนาะគ្នានេះមានបတ်ចម្រៀងគេច្រៀងសកាកែវអើយស៊ីអីកងកងស៊ីផ្លែដំបងប្រជិះគ្នាលេងនឹងហើយបងប្អូនផ្លែដំបងហើយលើកទឹកមាត់បដាឲ្យបងប្អូនអើយណែងាញ់ណាបងប្អូនទាំងអស់គ្នាខ្ញុំនឹងបង្ហាញផ្លែឈើព្រៃជាច្រើនប្រភេទរបស់ខ្មែរយើងដែលកំពុងតែដល់ខែដល់រដូវហើយបងប្អូនកាលពី 4-5 ខែមុនដល់រដូវគុយប៉ុន្តែឥឡូវនេះផុតរដូវគុយបញ្ជាក់ជូនបងប្អូនថាផ្លែឈើព្រៃរបស់ខ្មែរយើងនៅតំបន់អង្គរគ្រាន់តែកលេចឆាច់បងប្អូនអើយទាំងពណ៌បៃតងទាំងពណ៌ក្រហមពណ៌លឿងក៏ដូចជាពណ៌ផ្សេងផ្សេងនៃផ្លែឈើព្រៃគឺស្អាតហើយទំនងណាស់បងប្អូននេះគឺជាផ្លែឈើខ្មែរយើងអត់មែនជាផ្លែឈើនាំចូលទេដែលកូនខ្មែរគួរតែស្វែងយល់ហើយស្គាល់ថាអ្វីទៅជារបស់ខ្មែរពេលខ្លះដើរចូលព្រៃអីដាច់បាយដាច់អីស្គាល់ផ្លែឈើច្រើនមុខយើងហូបបានល្អបងប្អូននេះបងប្អូនបើផ្លែនៅក្នុងកាជឿនេះសូមលើកតាំងកាជឿហ្មងបងប្អូនឃើញហ៎កលេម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 កលេកលាដូចពូហ៎បងប្អូនអរគ្នានេះមានបတ်ចម្រៀងគេច្រៀងសកាកែវអើយស៊ីអីកងកងស៊ីផ្លែដំបងប្រជិះគ្នាលេងនឹងហើយបងប្អូនផ្លែដំបងវាស្ដៀងទៅនឹងផ្លែរពាក់ប៉ុន្តែផ្លែរពាក់វាតូចតូចផ្លែដំបងវាធំបាទប៉ុនប៉ុនម្រាមដៃនេះបងប្អូនហើយលើកទឹកមាត់បដាឲ្យបងប្អូនអើយណែងាញ់ណាអូឥឡូវជួបអ៊ំស្រីបន្តិចមកពីហត់ក៏ដោយក៏សុំជួបដែរអ៊ំដើម្បីជួយប្រាប់កូនខ្មែរចំនួនក្រោយយុវជនចំនួនក្រោយស្គាល់ផ្លែឈើខ្មែរយើងចាចាមកមកហ្នឹងរសជាតិអមិចហូបទៅឆ្ងាញ់អត់មិនមែនខ្ញុំមកបោកអ៊ំហូបទេចាចាអ៊ំជិញមកមុខគ្រូចាគ្រូអ៊ំស្រីឈ្មោះអីអ៊ំឈ្មោះអ៊ំរីយាយរីយាយរីយាយរីបច្ចុប្បន្នប្រហែលហើយអ៊ំ68 68ហើយគាត់ទៅលក់ផ្លែឈើព្រៃកវលមាសឡើងប៉ិនប៉ិនមួយចំដៃអូចំណាញ់ច្រើនអូក្បៃទេអូលោកក្បៃតែក្មួយនេះចេះតែលក់មិនបានអើខ្ញុំនិយាយលេងអាចាចាហើយសុខភាពអីរាល់ថ្ងៃមាំទាំល្អអូយតែថ្ងៃកាត់ថ្ងៃកែកូនអើយឆ្នាំនេះយ៉ាប់ភ្លឹងអញ្ចឹងចាហើយមិនលក់ដាច់ទេឆ្នាំនេះអត់ធុះដាច់ទេអត់ស្អាតដាច់ទេចាមកមិនអ៊ំលក់ថ្លៃពេកទេអត់ធុះមានមនុស្សអ៊ំសើមានភៀវអ៊ំចាអត់ធុះមានភៀវចាចាំតែថាអ៊ំលក់ផ្លែឈើព្រៃផងលក់ស្មុកលក់ចាលូលក់អីចឹងទៅចាចាដល់ពេលរវល់ទៅយកស្មុកកត្រកមលូទៅឲ្យកូនលក់ឲ្យកូនលក់ចាឥឡូវមួយសួរបន្តិចមកអ៊ំចាអឺអានេះគេហៅថាផ្លែតំពាំងបាជូព្រៃតំពាំងបាជូព្រៃចាចាស្រីស្រីហូបបានអត់អ៊ំបានប៉ុន្តែល្មើសតែគេចាំស្រាអាចឹងចាំមកលក់ទៅមិនគេត្រាំចូលចិត្តត្រាំចូលបើហូបតាទេ1 7អានោះហូបតាទេ1 7អាខ្ចីអាខ្ចីហូប1 7បានចាចាបានទុំល្មើល្មើអឺអានោះតែល្មើដែរប្រគីស្រោអូចាគេស្រោសិនឃើញគេថតក្នុងវីដេអូឃើញគេហូបខ្ចីអញ្ចឹងស្រោចាប៉ុនស្រោសិនអត់ទេអត់ស្រោខ្ញុំឃើញគេហូបគ្រូបអេដែរមានស្រោសិនបើមិនស្រោល្មើអ៊ំណាចាចាចានេះគេហៅប្រោះស្វាអូយកញោមអ៊ំណាចាយកញោមចាអូល្អណាស់បងប្អូនហើយមានតាំងពីភ្នៅមានអីណានេះនេះចៃចៃអីគេអ៊ំគេនួនអូនួនពិសីយើងហ្នឹងឯងអូនួនអើយនួនពិសីចាបានអឺចោះចោះអ៊ំសំសួរមកមុខទៀតមើលនេះចាចាអានេះអីគេអ៊ំអានោះចំបក់ច
จุ่มบ่ออมนะจ้าจุ่มบ่ออ๋อจุ่มบ่อจึงกูจุ่มบ่อไอ้นั่นเองจ้าจ้าจ้าบาดอมมีนคลายเชือกรุบมุกมองอมน้องจ้าจ้าตาคลายเชือกสมบัติอมโกยืมอมจ้าจ้าเออกะไรนี่คลายไอ้แก่คลายก้อนโยบิน้องกะเล่นเต้นอมเชยมันได้ติ้งมันนั่งไม่สู้บองใส่หมดดอกไม่บองใส่ก็ทาคลายก้อนก้อนจ้าอมมีนคลายเชือกรุบมุกจ้าเอาแต่คลายเชือกเปรย์จ้าจ้าบาดจังใจจังตุ้มจังไอ้มีนต่างอ้อจ้ามีนจะปองกับมอมนั่งไงเราหมู่ได้อายุ30เด้อเทบังขอเมียนน่ะอุ่นแม่นปู่บ้านเฮ้ยนึ่งมีบองเบิ่งมีให้นึ่งบองจ้าบองบองนึ่งอยู่จึงเปิ้ลอดอยู่คิดจะละมั้ยเตตรังยกได้จ้าละมั้ยจมเตลขอวิบาบก็ปรับไว้ตรังนะครับตรังนะครับมวยโจม้าก็มันปิ้งจัดปีโจม้าก็ปิ้งจัดช่างแจ่นในสันอมนั้นตัวตากูกูสมโตอมนะจ้าจานใหญ่เลี้ยงเตะกูนันตะลิงเตะจ้าใหญ่เลี้ยงเตะปันเลี้ยงตึงแม่นมั้งบ๊อบอ้นกับตัวปรีนี่ฮะตั้งนำจานมุกแม่จ้าจ้าจ้าตัวปรีก่อนไหนยงสู้เรื่องก้นกับมอมเพลี้ยนรถไปชอบไอ้กระโซ่บ๊อบอ้นเอาตะเคียนมาจับยงหัวยำใหญ่เลยยำเอ้ยใหญ่เลยบาดโดยท่าช่วยจับซับทรายเอาไอ้ของไทยยืงกันแต่หลบใบกันแต่เนี้ยคนจ้าจ้าจ้าอันนี้อันนี้แกเธอทนามไอ้อมมันเนี่ยเราทนามมือทำโรยมุกนั่งโกนตัวเปรย์นะจ้าแกเยอะเธอไหมอมโยเต้าโฮกกับบ้านกินโฮกกับบ้านตรำสระกับบ้านจ้าจะอมเอ้ยสมอดไม่ขี้สมอเนี่ยจ้ามวยลือกินใหญ่ทำไหมสมอมันได้ต้มสมอมได้ใช่งมไอ้เจ้างมไอ้เซ่งมไอ้เจ้าจ้าให้ก่อนยัยทาสมอมันได้ตุ้มก็มไอ้เซ่งมไอ้มไอ้เซ่เจ้ากินสลันกุ้งตะเคียนบ้านกุ้ยเซ่โอ้มันได้เอโอ้สมอมันได้ตุ้มก็มมันได้เอมาแต่จังจ้าจ้าครับก่อนยัยทาสมอมันได้ตุ้มก็มันได้เอปวดทางกับล็อกกับล็อกได้แต่ดังอ้อจ้ามาดูตัวนองตัวนองนะโมโหเตรียลกูนานี่เตรียลเตรียลจ้าให้ลูกมากระโลมันเอามันนี่เต็มมาจึงก้มปมเปลื้อนมาจากเกาหลีปอลปอนจ้าให้เชียงมากระโลอ่ะเชียงเฮ้ยกูเชียงลูกไอ้พิ้วมาจากเกาหลีปอลปอนจ้าจ้าเจ้าบอลลูกไอ้ก้มมาซ่ามาจากเกาหลีแมนมึงจะงบมาหมื่นกูลูกไอ้โกนมันตาเองว่าลูกไอ้ไตรโอ้ยเอาลูกไปแกล้งกับไปเนี่ยทานยมเต้นกับไปอมตาอมกับไปเชียงขบวยเนี่ยโอ้ยกับมาโต้งนะจ้าจ้าโต้งกับมาประกันขบวยใหญ่จานใหญ่เลี้ยงปานขอบคุณนะคุณจ้าตาเอออมให้ดื่มมุกไม้ยืงนะบ่งโอนสะอาดนะบ่งโอนจังแต่โตทำไมน้องโยโมจังแต่โตรถเป็นคลายเชือกไปบอกขมายสมบกระโตมันรู้เมียนกับเชือกเมียนละไอเมียนไอมาจ้องบ่งโอนจ้าบ้าอมเมียนเลยตัวซาบเต้ประกาศมาประปอนมากระโลบ่งโอนก็เมียนตะโกนยมเด่นดิเลยโกนนะโกนกับบ่งสมเลยตัวซาบมาใส่เป็นโมจิกาบ่งมีเนื้อเนื้อนะมีเนื้อเงินโกนสายว่าสำหรับยมบักกะจ้ามีโอนแจโมมาใจอ้อยโมผมประธานสควอเล็กโกนเต้สมหาโกนกับมอมจันปีขนมตุ้มโอ้ยสมโตบาปโอนใจนะบองก่อนจังเลือกด้วยผลิตภัณฑ์ขมายใครจังจังไอ้บองโอนในทางกอดตะการติงหลายชื่อกับมองโฮปหรือกับเปคละกอดจังติงเครื่องสมกเครื่องไอ้บอกขมายยืนเนี่ยจังเปคละกอดในใครนี่ใครรู้หรือในขนมปิ้งกอดจังอัดยาเตยจังไงแต่กอดอาจจะเติมเลยโอนใส่บ้านตามนาได้ตามเยเลโซนแปดบุ้นแซมไว้แปดผมมวยมาภายปีบาดเลยนั่งบ้านแต่ติงหลายชื่อเต้นนะเจ้าพ่อเป็นบ้านอะไรเชื่อนะไปที่สมกเลยนะกราวปีนังอัดอาดีมาสิเฮ้ยบอกใหญ่เล่นนะเอาคนจราบอกใส่เอาคนเอาคนเลยขี้เนี้ยบอกบอกหนอกเนี้ยมันมันนี้คือกับพลายเลนจมวยอมสไรบาดได้กอดลวกพลายเชื้อเปรย์นังซำพระยักขมายืงบาดจะได้ทัวปีหลบแปะทัวปีผดายทัวปีไอซ์อาร์ซาร์ตะบงโอน
บอบอบโอนจองบ้านอาจะเติงเลยตูซับบอบโอนใส่บันมันชมกับพลายเลยมวยกวาดเต้ปันตายบอบโอนติงอยู่บ้านจำชาสู้จำเตะสู้เธอติงพลายเชื่อเธอติงกับตรอติงไอ้นั่งจำบาเตมาสู้บาสันเชียบาตเตะเขานั่งเธอเกจีอันนั่งชมมาดังเตะต้องเรื่องบอบโอนใส่ตีดออกก้นบอบโอนจังกลมพลายกอมตรอพลายเชื่อเปรย์หรือบอกขมายยืงทาขมายเมียนเอาไว้ได้ปีเซขมายเมียนพลายเชื่อเปรย์ได้อาจจะตัวเตียนบ้านได้อาจยำกับดอมอดบ้านไปคลายยืงโจดับบอลเปรย์กับอ้อยทามันได้สกอเราไว้ได้เชียร์พลายเชื่อได้อาจโฮบานหายชีวิตเซนุคือเอาบัตรปีพบโลกก็โดยเชียร์บรรดาประเทศเซ็งๆบันดังทางกัมพูชีเมียนทนเทียนทองมาเชียร์ดอลล์อ๋อหายอาจตัวบานพอลปีทนเทียนทองมาเชียร์ดอลล์อ๋อในพองได้โดยบอมโอนเคยขังกราวขนองชมนี้คือละอ๋อละอ๋อคลังนะบอมโอนหายออกกุนดอลเนอโอปทอมในขนงการผลิตวิดีโอออกุนดอลผลิตภัณฑ์เดเวอร์พลัสมีบอมโอนได้มีปัญหาสกปรกคล้ำจิตปูคลุ้งคล้ำมีปัญหากับเปียกผู้เวียนสอยคลันปีขังขนมเมาส์หรือกับบอมโอนมีกับตัวรมัวอาจจะติงบานดอลผลิตภัณฑ์เดเวอร์พลัสในตามเฟซบุ๊กเพจกรมการเงินลุ่ยเดเวอร์พลัสแต่มาพยายามดิจิทัลขายหากสมออกุนดอลคัมเพนคัมเพนคือจีโรงจักผลิตนำปัวสำหรับประชาชนรัฐกัมพูชีบอมโอนได้เตรกามาซาบีเตรกาทนำปัวกระจีพนัยในกาบังการปัวดอลสำนองอ่ะคือดอลเขตทานบอลลุกเนี่ยบานจวบทุนมอมยูหายชีวิตเซนุคือบังการในสำหรับดอลสระสะอาดจวบทุนบานยูชนะกลุ่มเพลตตุ่มเนี่ยตุ่มน้องเตรกันแคมเพนจูนโปบอมโอนสบสบายต่างอ่ะคืนนี้ขณะนี้ชมบาดแผลตราสมอกุลสมกรุบเลีย